খান সাব, খান সাব যখন আইছইন, বিচারো দেরি করিয়া লাভ কিতা? বিচার আরম্ভ করি দেই, কিতা কইন আপনারা? তুতা মিয়া, তুমারে এনো কেউ বুজদারি করার লাগি কইছে না, এনো আমরা আছি, আর খান সাব আদিলতা বিচারি নায়। সোনাউল্লা, মুখ সামলাইয়া মাতো। আপনারে উদ্দেশ্য করি কইছি না। চুপ থাকো রে বা, তুমি বড় বেশি মাতো। ও বেটা সোনাউল্লা, তুমি আসলে বড় বেজালি, গাত হকলতাত খালি ফেস লাগাও। ও খান সাব, আপনে বিশ্বাস করইন, আমি দুষী নায়, আমি কুন্তা করছি না। তুমি দুষী না আমি দুষী, বিচারর পরে বুঝা যাইবো। কও চাই গো সিতারা, ঘটনা কিতা খুলিয়া কও চাই। অউ তো আমার ঘরো হামাইছে, হামাইয়া আমার ডিম, মুরগি, আঁশ, যেতা আছে সব লইয়া। এরপরে আমি আর আমার ফুড়িয়ে ধরি লইছলাম, জারা মারিয়া গেছে গিয়া। বুঝলাম জারা মারিয়া গেছে গি, তো কথা অইলো মানুষ কে চিনছো নি? কে আবার? টকই ছাড়া আর কে অইবো? টকইর কম্বলো দুইটা দিলে সব স্বীকার করবো। লগে কে কে আছিল, ইখানও কইবো, কইবো লগে কে কে আছিল। শেষ পর্যন্ত বুঝি আপনারা আমারে দুষী করলা। আমিই সব দুষী। এর বিচার আল্লায় করবা। সোনা বন্ধুর মুখের হাসি, খান সাব সবার দুষী, শয়তানের শয়তান আমার আব্বা খান রে। ও ফুত, ইতা কি জাত গান গাইরায়? মানষে হুনলে কিতা কইবা? আব্বা, আমি ললিপপ খাইতাম, আমারে ললিপপ আনিয়া দেও। দিমু রে ফুত দিমু, ইব্রাহিম কই? ও ইব্রাহিম, ইব্রাহিম, ও ইব্রাহিম, ইব্রাহিম। বাবা রে বাবা, ই তো দেখি নায়ক শাকিব খান। দুলাভাই, আমারে ছোট করিলিলা দেখি। যুদি সালমান শাহ কইতা, তে নিজরে একটু গর্বিত মনো করলাম অনে। ওই মামু, আমিও নায়ক অইতাম, নায়ক অইয়া আমিও ললিপপ খাইতাম। বাপ ধরার বালা কথা, অগুর বায় খিয়াল করিও। আসসালামু আলাইকুম। আপনারা কুন বাড়ির ফুড়ি? ওয়ালাইকুম সালাম। কেনে, তুমার দরকার কিতা? চা থাকি দেখি পিয়ালা গরম। গাঁওর মুরব্বি হিসাবে, গাঁওর নানা হিসাবে নাতি অকলর খবর লওয়া লাগে। না কিতা কই বড় নাতিন? জি অয় নানা, আপনার মাঝে বালা লাগে। কলিজা খানটা খানো অইগেছে। তুমার কথা হুনিয়া তুমার নানির কথা মনো অইগেছে। এরে, তুমার চকুর মাঝে তুমার নানির ছবি দেখরাম। ও সোনারে, হাছানি? বাক্কা দেখি তুমরা নানার দুঃখ খানটা বুঝিলাইছো, হে? নানায় বড় কষ্ট পাইছি, হিব্বার দেখা হবে। তুতা মিয়া বাহরকার চামচা, আস্ত একটা শয়তান। ওবা, মনো করলাম তুতা মিয়া বাহরকার চামচা, কিন্তু একদিনও তো তুতা মিয়ারে দেখলাম না বাহরকার লগে ঘুরতে। সোনাউল্লার কথা একদিন মনো অইবো, অউ দিন বুঝবায় সোনাউল্লা কে আর বাহরকা। বাহরকা অইলো একটা আস্তা আটালি হাপ। আল্লাহ রে বা। আল্লাহ, তুমি তো জানো মালিক, আমি কিতার লাগি মুরগি চুরি করি। অভাবর সংসার। আল্লাহ, এই অবস্থা দেশর, এর লাগি চুরি করি। তুমি আমারে মাফ করিয়া দিও রে বা। আইজ যেন একটা বালা মুরগি চুরি করতাম পারি। গুলাম বাচ্চা রে, খানিবে। তার সাহস দেখায় নি, হ্যাঁ? কত বড় সাহস। বারো, বারো। গুলাম, গুলাম, গুলাম বাচ্চা আই। আমার আইয়া খাতায়। কত বড় সাহস তারা। খালি আমার ঘরে দিয়া আই। গুলাম বাচ্চা আই। গুলামর গুলাম অকল। কত বড় সাহস তারা, হ্যাঁ? কত বড় সাহস। সোনার চান অকল। তুমি তাইন মনে কয় কাম গোটাও না নি? হ্যাঁ? তুমার তানরে বান্ধিয়া তুই কালকে সকালে দেখা যাইবো। ভাতিজা, দুই দিন পরে তো তুমিও বিচারি অইতায়। গাঁওর কে বালা কে চুর, ইতা জানতায় না নি? ইতা বিচার উচার হুনিয়া লাভ কিতা? আমি তা তো বুঝি না। এরে ভাতিজা, বুঝতায়, বুঝতায়। আমরা গাঁওর কুখ্যাত সম্মানী সোনাউল্লা টকই মিয়ারে দেখতায় না নি? দেখতায়, আও, দেখাইও। ইজ্জত আলী নি? দেখরায় নি, দেখরায়। দেখো, এটারে চিনিয়া রাখিও, চিনিয়া রাখিও। আসসালামু আলাইকুম, খান সাব। ওয়ালাইকুম সালাম। ও ভাই, যাও, তারারে বওয়ার ব্যবস্থা দেও। জি খান সাব, যাও। রঙিন চশমা হাতে ঘড়ি, করছো কত বাহাদুরি। রঙিন চশমা হাতে ঘড়ি, করছো কত বাহাদুরি। যেতে হবে দুনিয়া ছাড়ি, যেতে হবে দুনিয়া ছাড়ি, তার কি কোনো খবর নাই? দুই দিনের দুনিয়ায় মানুষ ঘর জামাই, ঘর জামাই। আপনার লগে তো আমার তেমন সম্পর্ক নাই, সাহস করি কান্দা ভিড়তাম পারি না। এরে, এদিন নু বিচারে অমন লম্বা মাত মাতলো। আমার সব জানা আছে, আমার স্মরণ শক্তি সম্পর্কে তুমরা জানো না। খান সাহেবে চুল কাটিয়া কপাল বড় করছইন না। খান সাব, এমন অইলে গাঁওত তো আমরা থাকতাম পারতাম না। আসসালামু আলাইকুম খান সাহেব। ওয়ালাইকুম সালাম। ও তো বিচারি আইছইন সরজমিনে। আইছো, ভালা অইছে। আমি তো হকলতা হুনছি। তুমার কুনু কথা আছে নি? না খান সাহেব, আমার কুনু কওয়ার কিচ্ছু নাই, যেহেতু আতে নাতে তারা ধরা পড়ছে আমার ঘরর ভিতরে, আমি তো তারার মুখ চিনছি না। এরে, জানোর উপরে আজাব তো, মুখ চিনা যায়নি দেখি কও চাই। আতে নাতে ধরা পড়ছে, অখান তো বড়। কিতা কইরে ইজ্জত আলী? খান সাব, আমার এখান কথা আছে। চুপ থাকো, তুমারে জিকাইছি নি? দেখউক্কা খান সাব। আমারে তো জিকাইছইন না, ইখান ঠিক, কিন্তু কথা অইলো, সুনাউল্লা ভাই আমার লগে চুরিত আছলা না, আমি একলা চুরি করছি। কুনুমন্তে তকদির করিয়া ছাড়া অগুরে ছুটাইয়া নিতায় নায় নি, এই যে হগ্গে তুমারে ছুটাইয়া নিতো। দেখউক্কা খান সাব, কি জাত চালাক দো এটা। বাপ রে বাপ, সুনাউল্লা রে, তোর ভিতরে নি এত ভেজ। আমি আমার লাগি চিন্তা করি না রে তুতা মিয়া, তোর লাগি আমার মায়া অয়। তুই আসলে একটা শয়তান। ই তুই বান্দা আছস, বলতে পারো যে সাথা, এর লাগি তোর লাখান তুতা মিয়া বেটিন্তর দুয়ার টানইন না। ও বা তুতা মিয়া, একটু কম মাতো, আমরারে মাতার সুযোগ দেও। না, না, মাত্তা, মাত্তা, আপনারা সম্মানী মানুষ। ওই সুনাউল্লায় যে এখান কথা কইলো, আমার হাসি উঠি গেছে। যেন যেটা জুড়া লাগে না, ওটা মাতের।